ފަށަމުން އަޅުމެން ފާހަގަކޮށްލި ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ތަފާތު އެކި ކަންކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ގެނެސްދޭ އޭރެއްގެ ފާހަގަކޮށްލެވޭ އެންމެ ބޭނުންތެރި އެންމެ މުހިއްމު މައުލޫމާތު އެބަ ހިއްސާކުރަމު. ބައެއް ފަހަރު ބައެއް މައުލޫމާތުތަކަކީ ތިބޭފުޅުންނަށް އޭގެ ފުރުސަތުތައް ބޭނުން ހިފޭނެ ކަހަލަ ގޮތަކަށް އަޅުމެން ގެނެސްދޭ މައުލޫމާތުތައް. އާދެ، އެގޮތުން ހަމަ އަޅުމެންނާ ތިބޭފުޅުންނާ ހަމަ މިވަގުތު ވަރަށް ހާއްސަ ކަމެއް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ހާއްސަ ބޭފުޅުން އަޅުމެންނާ ސްޓޫޑިއޯގަ އެބަ އިންނެވި. އަޅުމެންނާ މިވަގުތު ސްޓޫޑިއޯގަ އިންނެވީ ވިލާ ކޮލެޖްގެ ވަރަށް އިސް ފަރާތެއް އާދެ، ފާތިމަތު ސައީދާ އަހްމަދު، ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން ސްޓަޑީޒް ވިލާ ކޮލެޖްގެ ފަރާތުން އެސިސްޓެންޓް ޑީން. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. އެސޯސިއޭޓް ޑީން ދެއްތޯ؟ އެސޯސިއޭޓް ޑީން ދެއްތޯ؟ އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ދެން ހަމަ ފުރަތަމަވެސް އަޅުމެން ހަމަ އަހާލާ ހިތްވަނީ، މި އިންޓޭކްގެ ވާހަކަ އަންނައިރުގަ މި ސެޕްޓެމްބަރގަ ހުޅުވާލެވޭ އިންޓޭކްއަށް ކޮންކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ ހުޅުވާލެވިފަ މިއޮތީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ސެޕްޓެމްބަރއަށް އަޅުގަނޑުމެންގެ އެބަހުރި މުޅިން އާ ޕްރޮގްރާމްތަކެއްވެސް އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންގެ ފެކަލްޓީއަކީ މި ޑިގްރީ ލެވެލްއުން ފެށިގެން، ދެން ޑިގްރީގެ ފުރަތަމަ އަހަރު މި އޮންނަނީ ޑިޕްލޮމާއަށް. ޑިޕްލޮމާއިން ފެށިގެން ގޮސް މާސްޓަރސްއާ ހަމަޔަށްވެސް ކިޔެވޭ ފެކަލްޓީއެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ އެބަހުރޭ އާލީ ޗައިލްޑްހުޑް، ޕްރައިމަރީ، ސެކަންޑްރީ، ދެން މާސްޓަރސްގެ ޕްރޮގްރާމްތައް. ދެން ސްކޫލްތަކުގެ ކިޔަވާދޭ މާއްދާތަކަށް ބަލާލާއިރުވެސް އިސްލާމް، ދިވެހި، މެތްސް، އިންގްލިޝް ކަހަލަ މާއްދާތަކުން ވެސް ޑިގްރީ ހަމަ، ޑިގްރީއާ ހަމަޔަށް އެބަ ކިޔެވޭ. ބައެއް މާއްދާތަކުން މާސްޓަރސްއަށް ވެސް އެބަ ދެވޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ސެކަންޑްރީގެ ސަބްޖެކްޓްސްތައް އަޅުގަނޑުމެން ފުޅާކުރަމުންނޭ މިދަނީ. އިނގޭތޯ؟ ކުރީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތީ ހަމައެކަނި ބިޒްނަސް ސްޓަޑީޒް، އިކޮނޮމިކްސް، ދެން ކެމިސްޓްރީ، ބަޔޮލޮޖީ، ފިޒިކްސް ކަހަލަ ކޮމްބިނޭޝަންތައް. އެކަމަކު އޭގެ އިތުރަށް މިހާރު އަޅުގަނޑުމެން މި ފިޒިކްސްއާ މެތްސުން ކުރިއަށްދާން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް އެ ފުރުސަތު އެބައޮތޭ. ދެން އަދި އަޅުގަނޑުމެންގެ ސްކޫލްގަ ކޮމްޕިއުޓަރ ސައިންސް ވެސް އެބައޮވޭ ދެއްތޯ. އެހެންމަ ކޮމްޕިއުޓަރ ސައިންސާ މެތަމެޓިކްސްއާ ކިޔަވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ވެސް އެ ފުރުސަތު މިހާރު ހުޅުވާލެވިފަ އެ ވަނީ. އެހެންމަ މި އިންޓޭކްގަ އަޅުގަނޑުމެންގެ ތިން ކޮމްބިނޭޝަނެއް އަލަށް މި ފެށެނީ. އެއީ އެކައުންޓިން އެންޑް މެތަމެޓިކްސް، ކޮމްޕިއުޓަރ ސްޓަޑީޒް އެންޑް މެތަމެޓިކްސް، ދެން އަދި ފިޒިކްސް އެންޑް މެތަމެޓިކްސް އިނގޭތޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު މި މަސައްކަތަކާ އެއްކޮށް ރާއްޖޭގަ މި ސެން ޓީޗާސުން ތަމްރީން ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. ދެން އޭގެ ބައިވެރިއެއް އަޅުގަނޑުމެންނަކީ އިނގޭތޯ. އެގޮތުން ސަރުކާރުން ސްޕޮންސަރ ކުރާ މި ސްޕެޝަލް އެޑިއުކޭޝަނަލް ނީޑް ޓީޗާސްގެ ޑިޕްލޮމާ ލެވެލްއަށް ކިޔަވަދޭ ޕްރޮގްރާމެއްގަ މިހާރު ފުރަތަމަ ބެޗް އަޅުގަނޑުމެން ނިމި، ދެވަނަ ބެޗް ފަށާފަ މިއޮތީ. ސެޕްޓެމްބަރ އިންޓޭކްގަ ވެސް އެ ފުރުސަތު އޮތް ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މި އެއް އަހަރު ދުވަހަށް ހިނގޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ ހަމަ ނިމޭ ގޮތަށް ސަރުކާރުން އެބޭފުޅުންނަށް ވަޒީފާ ދެއްވާ ޕްރޮގްރާމެއް އިނގޭތޯ. މީ ހަމަ ފުލީ ހަމަ ސަރުކާރުގެ ސްޕޮންސަރޝިޕް އަދި އޭގެ އިތުރަށް ކޮންމެ މަހަކު 1500 ރުފިޔާގެ ސްޓައިޕެންޑް ލިބޭ ޕްރޮގްރާމެއް މީ. އާއްމުކޮށް ވިލާ ކޮލެޖުން ކިޔަވާ ޕްރޮގްރާމްތަކުގަ ނޯންނަ ފުރުސަތުތަކެއް މީ. އެކަމު ވިލާ ކޮލެޖުގަ ތިބެގެން ފްލެކްސިބަލްކޮށް ތަންކޮޅެއް ފަސޭހައިން ރަށްރަށުގަ ތިބެފަވެސް ކިޔެވުމުގެ ފުރުސަތު މި ޕްރޮގްރާމްގަ އޮތީމަ އަޅުގަނޑު މި ޕްރޮގްރާމް ފާހަގަކޮށްލަން ބޭނުން. ދެން އަދި ހަމަ އެއާއެކު މި ޕްރޮގްރާމްގަ ކިޔަވާ ކުދިންނަށް އަޅުގަނޑުމެން އެބަ ބަލަން ރާއްޖޭން ބޭރުން ވެސް ފުރުސަތު ދެވޭތޯ އިނގޭތޯ. މި ޖުލައި މަހުގަ ވެސް އަޅުގަނޑުމެން މިއައީ ފުރަތަމަ މި ނިމުނު ބެޗްގެ ކުދިންނާއެކު ލަންކާގެ ތަފާތު މި ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ތަމްރީން ދޭ އިންސްޓިޓިއުޝަންތަކުގަ މި އެކުދިން ގޮވައިގެން މި އެކުދިންނަށް ތަޖުރިބާ ދިނުމުގެ ދަތުރެއްގަ ގޮއްސަ އިނގޭތޯ. އެގޮތުން އެކުދިންނަށް ވޮކޭޝަނަލް އެޑިއުކޭޝަން ދަސްކޮށްދޭ ތަންތަނާ އަދި ހަމަ ދިރިއުޅުމުގަ ބޭނުންވާ މުހިއްމު ހުނަރުތައް އުނގެނުމާ އެއްކޮށް ދަސްކޮށްދޭ ތަންތަނަށް އަޅުގަނޑުމެން ޒިޔާރަތް ކުރިން. ދެން އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގަ މި ތަޖުރިބާ ފަހަރެއްގަ ދޭން އުނދަގޫވެދާނެ. އެއީ އަޅުގަނޑުމެންގެ އާބާދީއަށް ބަލާއިރުވެސް މިކަހަލަ ކުދިންނަށް ހާއްސަ ސްކޫލެއް އަޅުގަނޑުމެންގެ ނެތް އުފެދިފަ. އަޅުގަނޑުމެން މި ވަކާލާތު ކުރަނީ އިންކްލޫސިވް އެޑިއުކޭޝަން ދެއްތޯ. މެއިންސްޓްރީމްގެ ތެރެއިން އަޅުގަނޑުމެން މި ކަންތައްތައް މި ކުރަނީ. ދެން އެގޮތުން އަޅުގަނޑުމެން ކުރި ޒިޔާރަތުގަ އެކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅު ތަޖުރިބާތައް ލިބި، ވަރަށް ރަނގަޅު ސްޓްރެޓެޖީސްތައް އެކުދިންގެ ޕްރެކްޓިސްގަ ބޭނުން ކުރާނެ ކަންތައްތައް ދަސްވެގެން ދިޔަކަން ފާހަގަކޮށްލަން. ދެން މިދިޔަ ސެމެސްޓަރގަ އަޅުގަނޑުމެން އިންޓްރޮޑިއުސް ކުރި ޕްރޮގްރާމެއް މި އެގްޒެކެޓިވް އެޑިއުކޭޝަން ލީޑަޝިޕްގެ ބޭފުޅުން އިނގޭތޯ. ހާއްސަކޮށް މި ސްކޫލް ލީޑަރސް އަދި ސްކޫލް ލީޑަރަކަށް ވާން މި ބޭނުންފުޅުވާ ބޭފުޅުންނަށް. އެއީ އަޅުގަނޑުމެން ޔޫކޭގެ އިންސްޓިޓިއުޓަކާ ގުޅިގެން އެ ޕްރޮގްރާމް ނިމުނީމަ އެ ދަރިވަރުންނަށް ލިބިގެންދާނެ ޔޫކޭގެ މި ސެޓްފިކެޓެއް، ހަމަ ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް މި އިންސްޓިޓިއުޓްގެ ސެޓްފިކެޓެއް. އެއީ ހަމަ ވަން ސެމެސްޓަރއެއް އެ ޕްރޮގްރާމް ކުރިއަށް މިދަނީ. މިހާރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅު ބެޗަކާ އެއްކޮށް ކުރިއަށް އެބަދަން. ދެން ސެޕްޓެމްބަރގަ ވެސް ހަމަ އެ ފުރުސަތު އޮތް ވާހަކަ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުން. ހަމަ ގައިމުވެސް މީ ވަރަށް މުހިއްމު އަދި ހާއްސަ ގޮތަކަށް ފާހަގަކޮށްލަންޖެހޭ ވަރަށް އާ ކޮމްބިނޭޝަން ޕްރޮގްރާމްސްތަކަކާއެކީގަ ތިބޭފުޅުން މިފަހަރުގެ އިންޓޭކް ކުރިއަށް ތި ގެންދަވަން ވިސްނާފަ ހުރީ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު ހިތަށް މިއަރަނީ މިސާލަކަށް ހުންނާނެ އަދި ކެރިއަރ ކޮން ދާއިރާއަކުން ކަމެއް ތިމަންނަ ކުރިއަށް ދާން ބޭނުންވަނީ، ނޫނިއްޔާ ކޮން ދާއިރާއެއް ކަމެއް ޚިޔާރު ކުރަން ބޭނުންވަނީ. އެގޮތަށް ވެސް ނުވިސްނިފަ ތިބި ފަރާތްތައް އަދި ހާއްސަކޮށް މުޅިން އާ ޕްރޮގްރާމްތަކެއް ފައްޓަވާއިރު ތިބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް އެ ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު ވެސް ހިއްސާކުރުމުގެ ވިސްނުން ގެންގުޅޭ. ކިހިނެއްތޯ އެކަންތައްތައް ތިބޭފުޅުން ރާވާފަ އޮތީ؟ ދެން މި އަޅުގަނޑުމެން ވިލާ ކޮލެޖުގަ ވެސް އޮންނާނެ އިނގޭތޯ ކެރިއަރ ގައިޑެންސް ހަމަ ގުޅާލީމަ އެ ކުދިންނަށް ހަމަ މި މައުލޫމާތުތައް ލިބިގެން ދާނެ. ދެން އަޅުގަނޑުމެން މިގޮތަށް މި ކޮމްބިނޭޝަންތައް ތައާރަފް ކުރުމުގެ ބޭނުމަކީ ވެސް އަޅުގަނޑުމެންގެ ރަށްރަށުގައި އެބަ ތިބޭ ދެއްތޯ ވަރަށް ކުދި ކުދި ސްކޫލްތައް. އެހެންވީމަ އެއްކަލަ މިސާލަކަށް އެއް މާއްދާއިން ހާއްސަ ވެއްޖެއްޔާ ވެސް އޭނައަށް ވަޒީފާގެ ފުރުސަތު އެބަ ގެއްލޭ. އެހެންވީމަ ދެ މާއްދާއިން ހާއްސަވީމަ ގިނަ ފަހަރު ފުރުސަތު ފަހިވެގެން އެބަދޭ މި އެކަހަލަ ހާލަތްތަކުގަ ވެސް ވަޒީފާ ލިބުމަށް. ބައެއްފަހަރު މިހާރު ޓީޗާސުން ކުދި ސްކޫލްތަކުގަ ނޯވޭ މާބޮޑަށް ވޭކެންސީއެއް ބައެއްކަހަލަ މާއްދާތަކަށް. އެކަމަކު ދެ މާއްދާއިން ހާއްސަވީމަ އެ ފުރުސަތު ފަހިވެގެން އެބަދޭ. އެހެންވީމަ ދެން ހާއްސަކޮށް މިގޮތަށް ގުޅުން ހުރި ސަބްޖެކްޓްސްތަކުން އަޅުގަނޑުމެން މި ބަލަނީ މި ތައާރަފް ކުރެވޭތޯ މިކަހަލަ ކޮމްބިނޭޝަންތައް. ދެން ބިޒްނަސްގަ ވެސް މިކަހަލަ ބައިތައް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުގަނޑުމެންގެ ޕައިޕްލައިންގަ އެބަހުރި އިނގޭތޯ ބިޒްނަސްއާ، ޓީޓީއާ، މިކަހަލަ މާއްދާތަކުގެ ސޯޝަލް ސްޓަޑީޒްއާ މިކަހަލަ ކޮމްބިނޭޝަންތައް ވެސް ތައާރަފް ކުރުމުގެ. ހަމަ އެވެސް ވީހާވެސް ވަރަކަށް އެއްކަލަ ކެރިއާއެއް ޗޫސް ކުރަން އެބޭފުޅުންނަށް ފަސޭހަވާނެ ގޮތަށް. ދެން ޝަހޫގެ ހަމަ ސުވާލާ ގުޅުވާލާފަ ނަމަވެސް ހިތަށް އެރެނީ، މިހާރުގެ ރާއްޖޭގެ މާހައުލަށް ބަލާއިރުގަ، ވަޒީފާގެ ފުރުސަތުތަކަށް ބެލުމަށްފަހު ވަރަށް ގިނަ ފަރާތްތަކުން ނުވަތަ މި މައިންބަފައިން ވެސް ކުދިންނަށް ވަރަށް ބޮޑަށް އެޑްވައިސް ކުރާނެ، މިވެނި ކޯސްތަކެއް ކުރަން ޖެހެނީ. ދެން ކުދިންގެ މި ޝައުގާ އެއްގޮތަށް ނޫން ގޮތަށް ވެސް އެބަ ދޭ މިކަހަލަ ކަންތައްތައް ކުރުމުގަ. ކިހިނެއްތޯ މިހާރު ރާއްޖޭގެ މާހައުލަށް ބަލާއިރު ތިބޭފުޅުންގެ ތި ދަރިވަރުންގެ އަދަދުތަކަށް ބަލާއިރުގަ، މިހާރު އެންމެ ބޮޑު ތަރުހީބެއް ނުވަތަ ގިނަ ކުދިން ކޮންކަހަލަ ކޯސްތަކަކަށްތޯ ބޮޑަށް ޝައުގުވެރިކަން ހުންނަ؟ ތިބޭފުޅުންގެ މައުލޫމާތުގެ އަލީގަ ބަލާއިރުގަ މިފަދަ ކޯސްތަކެއް ކުދިން ޗޫސް ކުރުމުގަ ކޮންކަހަލަ ކަންތައްތަކަކަށް ވިސްނާފަތޯ މި ޗޫސް ކުރަނީ؟ ދެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މުދައްރިސުންނާ އެއްކޮށް. ދެން ތިބޭފުޅުންނަށް އެނގިލައްވާނެ މުޅި ރާއްޖޭގަ ވެސް ދެން މުޅި ދުނިޔެއަށް ބަލާލިޔަސް ޓީޗިން މި އޮންނަނީ ވަރަށް ބޮޑަށް އެއްކަލަ އެންމެ ފަހު ޗޮއިސްއަކަށް ދެއްތޯ. އަޅުގަނޑުމެން މިހެން ބައްދަލުވޭ ވަރަށް އޭލެވެލް ނިމޭ ދަރިވަރުން ކެރިއާއަކަށް ވިސްނާ ދަރިވަރުންނާ ސުވާލު ކޮށްލާއިރު ވެސް 100 ވަރަކަށް ކުދިން ތިބިއްޔާ އެންމެ ކުއްޖެއް ދެ ކުއްޖެއް މި ބޭނުންވަނީ ޓީޗަރަކަށް ވާން. އެކަމަކު ރާއްޖޭގަ ތިބެގެން ކިޔެވޭ ބައެއް ދާއިރާތަކަށް ހަމަ ވަރަށް ޝައުގުވެރިކަން ހުންނަކަން އަޅުގަނޑަށް ފާހަގަވޭ. ހާއްސަކޮށް ބިޒްނަސްގެ ތަފާތު އޭރިއާތަކުން އެކައުންޓިން، ފައިނޭންސް، މެނޭޖްމަންޓް މިކަހަލަ ދާއިރާތަކަށް ހަމަ އަޅުގަނޑަށް ހީވަނީ އޭގެ ވަޒީފާތައް ވެސް ހަމަ ގިނައީހެން ކުދިންނަށް ފަސޭހައީހެން އެ ދާއިރާތަކުން ކުރިއަށް ދާން. ދެން ޓީޗިންގެ އެބައޮވޭ ވަރަށް ވަރަށް ގިނަ ކަންތައްތައް ދެއްތޯ ޓީޗަރަކަށް ވާން ވިސްނާލާއިރު. ދެން ސްކޫލްތަކުގަ ވެސް ވަޒީފާގެ ފުރުސަތު ވެސް އަނެއް މަދު އަނެއްހެން ބަލާ ކަމަށް ވެއްޖިއްޔާ. އެކަމަކު ވެސް އަޅުގަނޑުމެންގެ އާބާދީގެ ބޮޑު ބައެއް އަދިވެސް ހަމަ ބިދޭސީ ޓީޗަރުން މި ހިއްސާ ކުރަނީ. ހަމަ ފުރުސަތު އޮންނާނެ. އެކަމަކު އަޅުގަނޑުމެން އެއްކަލަ ބަލާލަން ޖެހެނީ ރަށްރަށަށް ކަންނޭނގެ. ކޮންމެ ރަށަކަށް ބަލާލައިފިއްޔާ މިހާރު އިސްލާމް ޓީޗަރެއް ނެތް، ޖާގައެއް ނެތް، ދިވެހި ޓީޗަރަކަށް ޖާގައެއް ނެތް، އެކައުންޓިން ޓީޗަރަކަށް ޖާގައެއް ނެތް. އެކަހަލަ ގޮތަކަށް މި ދަނީ ދެއްތޯ. އެހެންވީމަ އެއްކަލަ ޓީޗިން މި އޮންނަނީ ތަންކޮޅެއް މި ނުލިބިއްޖިއްޔާ ގޮސް ތިންވަނަ ހަތަރުވަނަ ޗޮއިސްއަށް ގޮއްސަ. އެކަމަކު ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވޭ މިހާރު ހަމަ ބައެއް ކޯސްތަކަށް ހަމަ ވަރަށް ކުދިން ޝައުގުވެރިވާކަން، ހާއްސަކޮށް މި ސެކަންޑްރީގެ މި ކޯސްތަކާ އަދި އަޅުގަނޑުމެންގެ މި އިންކްލޫސިވް އެޑިއުކޭޝަން، މި ސްޕެޝަލް އެޑިއުކޭޝަންއަށް ހަމަ މިހާރު ހުރިހާ ކްލާސްރޫމެއްގަ ވެސް މިކަހަލަ ކުދިން އެބަ ތިބޭ، ހާއްސަ ސްޕެޝަލް ކުދިން. އެހެންމަ އެޔަށް ހަމަ އަޅުގަނޑުމެންނަށް އަންނަ ޓީޗާސުންގެ ހަމަ ތަރުހީބު ވަރަށް ބޮޑަށް އޮންނަކަން ފާހަގަކޮށްލަން. މިހާރު ހުޅުވާލާފަތޯ މިއޮތީ ސެޕްޓެމްބަރ އާދެ، އިންޓޭކަށް؟ އަޅުގަނޑުމެން މިހާރުވެސް އެޕްލިކޭޝަންތައް މި ބަލައިގަންނަމުން މިދަނީ. އޮގަސްޓް 15އަކީ އަޅުގަނޑުމެންގެ ޑެޑްލައިން. އާދެ، ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ ސަމާލުކަން ދެއްވަންވީ މި އެޕްލައި ކުރާ އިރު ދަރިވަރުން؟ އެޕްލިކޭޝަން ދެން ވަރަށް ފަސޭހަކޮށް މިހާރު މި އޮންނަނީ ދެއްތޯ، މި ހަމަ ވިލާ ކޮލެޖްގެ ވެބްސައިޓުން ހަމަ އެޕްލައި ކޮށްލެވޭނެ. އާންމުކޮށް އެ ދަރިވަރުންގެ މި މިސާލަކަށް ޑިގްރީއަކަށް އެޕްލައި ކުރާ ކަމަށް ވެއްޖެއްޔާ، އޭ ލެވެލް ނޫނީ ފައުންޑޭޝަން ސެޓްފިކެޓް، ދެން އައިޑީ ކާޑް، މި ބައިތަކާ އެއްކޮށް ހަމަ ވަރަށް ފަސޭހައިން އެޕްލިކޭޝަން ފޯމް ފިލް ކޮށްލެވޭނެ. ދެން ހަމަ އަޅުމެން މިފަދަ ކޯސްތަކެއް ތިބޭފުޅުން ހަމަ ކުރިއަށް ދާއިރު އަޅުމެންގެ ބެލުންތެރިންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ މިވަގުތުވެސް މަސައްކަތް ކުރަމުން ދާނެ މިފަދަ މި ކޯސްތަކުގެ މައުލޫމާތުތައް ހޯދުމަށްޓަކާ. ހަމަ އުއްމީދު ކުރަނީ ތިބޭފުޅުންގެ ވެބްސައިޓްތަކާ އަދި މިފަދަ ޕްރޮގްރާމްތަކާ އެކި އެކި ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް ތިބޭފުޅުން މިކަހަލަ މައުލޫމާތުތައް ހިއްސާ ކުރަމުން ދާނެ ކަމަށް. ދެން މި ކޯސްތަކުގެ ކިޔެވުމުގެ އިތުރަށް ހަމަ ވަރަށް ގިނަ ކުދިންގެ ޝައުގުވެރިކަން ހުންނަ ކަމެއް މި ކިޔެވުމާ އެކީގަ ތަޖުރިބާ ހޯދުމުގެ މަސައްކަތްތައް ނުވަތަ މަސައްކަތް ކުރުމުގެ މާހައުލެއްގަ ކޮންމެސް ކަހަލަ ތަޖުރިބާތަކެއް ހުންނަ. ތިބޭފުޅުންގެ މި ކޯސްތަކުގަ ހިޔާރު ކުރައްވާ ދަރިވަރުންނަށް މިކަހަލަ ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ އޮންނަނީ؟ އަޅުގަނޑުމެންގެ ހުރިހާ އަނެއް ޓީޗިން ޕްރޮގްރާމެއްގަ ވެސް އޮންނާނެ ޓީޗިން ޕްރެކްޓިކަމް އިނގޭތޯ. ބައެއް ޕްރޮގްރާމްތަކުގަ އޮންނާނެ ހަމަ ކޮންމެ އަހަރަކު ވެސް ޓީޗިން ޕްރެކްޓިކަމް. ދެން އޭގެ އެއްކަލަ ތަޖުރިބާތަކުގައި ކުރަންޖެހޭ މަސައްކަތްތައް ތަފާތުވަމުން ދާނީ އެކި ޕްރެކްޓިކަމްތަކުގައި. އެކަމަކު ހަމަ ސްކޫލެއްގަ މަސައްކަތް ކުރަން އެބަ ޖެހޭ ދަރިވަރުންނާ އެއްކޮށް ހަމަ އެ މާއްދާތައް ކިޔަވާ ދެއްވާ ޓީޗަރުންގެ ފިލާވަޅުތައް އޮބްޒާވް ކުރުމުގަ، ރިފްލެކްޝަންސްތައް ލިޔުމުގަ، ދެން އަމިއްލައަށް ލެސަން ޕްލޭންތައް ތައްޔާރުކޮށްގެން ކިޔަވާ ދިނުމުގަ، ދެން މި ފިލާވަޅުތަކަށް އެ ދަރިވަރުންގެ ސުޕަވައިޒާސް އަދި ސްކޫލުން ހަވާލުވެފަ ތިއްބަވާ މި ކޯ ޓީޗާސް ހަމަ ފީޑްބެކް ދެއްވުމުގަ މިގޮތަށް ހުރިހާ ޕްރޮގްރާމެއްގަ ވެސް އެބައޮވޭ މި ބައިތައް އަޅުގަނޑުމެން ހިމަނާފަ އިނގޭތޯ ތަޖުރިބާގެ ބައިގެ ތެރެއިން. ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން މި ގެސްޓް ލެކްޗާސް ސީރީސްތައް އިނގޭތޯ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މި ސްކޫލްތަކުގެ ތަޖުރިބާކާރު ޕްރިންސިޕަލުން އައިސް ޕްރިންސިޕަލުންގެ ތަޖުރިބާތައް އެބަ ހިއްސާކުރޭ ސްކޫލަކަށް އެއްކަލަ ޓީޗާއެއް ރެޑީވާއިރު. އަދި ޕްރިންސިޕަލުންގެ އިތުރުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ބޭފުޅުން ވެސް އެއްކަލަ ޓީޗިން އެޒް އަ ކެރިއާއަށް ރެޑީވެގެން ޓީޗަރަކަށް ވެގެން ސްކޫލަށް ދާއިރު އޭނައަށް ކޮންމެހެން މުހިއްމުވާ ކަންތައްތަކުގެ ވާހަކަ އައިސް އެބަ ހިއްސާކުރޭ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ. އެހެންވީމަ ސްކޫލްގަ މަސައްކަތް ކުރުމުގެ އިތުރަށް، ޕްރެކްޓިކަމްގަ މަސައްކަތް ކުރުމުގެ އިތުރަށް މިވެސް ކުރެވޭ ކަމެކޭ. ދެން އަޅުގަނޑުމެންގެ އެސައިންމަންޓްސްތައް ވެސް ވަރަށް ބޮޑަށް ހުންނާނީ އެކަލަ ޕްރެކްޓިސްއާ ގުޅުވާފަ. އެވެސް ހަމަ ދަރިވަރުންނަށް ވަރަށް މުހިއްމު ކަމަކަށް އަޅުގަނޑުމެން ފާހަގަކުރާތީ. ދެން ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްފިން ސެން ޕްރޮގްރާމްގެ ކުދިންނަށް އަޅުގަނޑުމެން ރާއްޖޭން ބޭރަށް ގެންދާ ވާހަކަ، ގެންދިޔަ ވާހަކަ. އެކަމަކު އަޅުގަނޑުމެންގެ ފެކަލްޓީގަ ކިޔަވާ ހުރިހާ ދަރިވަރުންނަށް ވެސް އެ ފުރުސަތު އެބައޮވޭ. ކޮންމެ އަހަރަކު ވެސް އެއްފަހަރު ނޫނީ ދެފަހަރު އަޅުގަނޑުމެން މި އެބަ ގެންދަން ދަރިވަރުން ލަންކާ ނޫނީ އިންޑިއާއަށް. އަދި ދެވުނީ ދެން އެއަށްވުރެ ދުރަށް ވެސް ހަމަ ކުދިން ގެންދިޔުމުގެ ވިސްނުން އެބައޮތް އަޅުގަނޑުމެންގެ ތަޖުރިބާ ހޯދުމުގެ. މި ހަމައެކަނި އެއްކަލަ މި ވަރަށް ގިނަ ފަހަރު ދަރިވަރުން ދާނެ ސައިޓް ސީއިންއަށް ދެއްތޯ. އެކަހަލަ ދަތުރެއް ނޫން. އަޅުގަނޑުމެން ދަރިވަރުން ހަމަ މިކަހަލަ ސްކޫލްތަކުގަ ޕްލޭސް ވެގެން އޮބްޒާވް ކުރަން ހަމަ މި މަސައްކަތް ކުރަނީ. ދެން ބައެއް ފަހަރު އެކަހަލަ ފުރުސަތު ހާއްސަކޮށް ސްޕެޝަލް ކުދިން ތިބެންޏާމު މުޅި ދުވަސް އެއްކޮށް ކުރަން ބައެއް ފަހަރު ފުރުސަތު ނުލިބޭ. އެހެން ކަމަށް ވެއްޖާ މަދު ވަގުތުކޮޅަކަށް ޓީޗާސުންނާ އެއްކޮށް މަސައްކަތް ކޮށްލަން އަޅުގަނޑުމެން މި ފޮނުވަނީ އިނގޭތޯ. ވަރަށް ގިނަ ގޮތްގޮތުން ހަމަ ތިބޭފުޅުންނާއެކީގަ މި ތައުލީމު ހާސިލް ކުރަން ތިބޭފުޅުންގެ ފުރުސަތުތައް ބަލާ ނުގަންނަންޖެހޭ އެއްވެސް ސަބަބެއް ނެތް ގޮތަށް ހަމަ ތިބޭފުޅާގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދިޔަ. ދެން ވިލާ ކޮލެޖް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމައެކަނި ތިފަދަ އެކި ކަންކަމުގެ އިތުރަށް މި ވިލާ ކޮލެޖްގެ ލައިބްރަރީ އަދި އެހެނިހެން މި ހިދުމަތްތަކަކީ ވެސް ދަރިވަރުންނަށް ވަރަށް މުހިއްމު، ދަރިވަރުން ވަރަށް ބަލައިގަންނަ ހިދުމަތްތަކެއް. ދެން ނިންމާލުމުގެ ކުރިން މި ބެލުންތެރިންނަށް ކީކޭތޯ ދަންނަވާނީ ތިބޭފުޅުންގެ މި ހުރި ފުރުސަތުތަކާ ބެހޭ ގޮތުން؟ ދެން އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާ ދަރިވަރުންނަކީ ހަމަ ވަޒީފާއަށް ތައްޔާރުވެފަ ތިބޭނެ ބައެކޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު އަޑުއިވޭ މާސްޓަރސް ސެޓްފިކެޓަކާ އެއްކޮށް އަންނަ ޓީޗާއަށް މިވެނި ގްރޭޑަކަށް ކިޔަވައެއް ނުދެވެޔޭ، މިވެނި ގްރޭޑަކަށް ކިޔަވައެއް ނުދެވެޔޭ. ހަމައެކަނި ގްރޭޑް 1އަށޭ ޕްރައިމަރީ ޓީޗާސުންނަށް ކިޔަވާ ދެވެނީ. އެކަމަކު އެކަހަލަ ވާހަކަތަކެއް އަޑު ނީވޭނެ އަޅުގަނޑުމެންގެ ޓީޗާސުންގެ، އަޅުގަނޑުމެން ތައްޔާރުކުރާ މުދައްރިސުންގެ ފަރާތުން. ސަބަބަކީ އަޅުގަނޑުމެން އެކަންތައްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ. އަޅުގަނޑުމެންގެ ގިނަ މުދައްރިސުން، ދަސްކުރާ މުދައްރިސުން މި ސްކޫލްތަކަށް ޓީޕީއަށް ގޮސް އެތަނުން އެބަ ވަޒީފާއަށް ނަގާތަން ވެސް އެބަ އާދޭ އިނގޭތޯ. އަދި ކޯސް ނުނިމެނީހުން އެއީ އެ ސިފަތައް އެ ގާބިލްކަން އެ ކުދިންގެ ކިބައިގަ އަށަގަންނުވަން އަޅުގަނޑުމެން ވަރަށް ވަރަށް މަސައްކަތް ކުރަން. އެހެންވީމަ ހަމަ ޓީޗިން ކޯހަކަށް ބައްލަވާ ނޫނިޔާ ކުރިއަށްދާން ބޭނުންފުޅުވާ ބޭފުޅަކަށް ހަމަ އަޅުގަނޑުމެންގެ ކޯސްތަކަކީ ހަމަ ވަރަށް ރަނުގެ ފުރުސަތެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ލިބިގެންދޭ. ހަމަ އުއްމީދު ކުރަނީ މި ރަނުގެ ފުރުސަތު ހަމަ ބެލުންތެރިން އެންމެ ފުރިހަމަ ގޮތުގަ ހިއްޕަވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. މަރުޙަބާ.